추위 잘 안타시나봐요 저는 더위를 추위도 많이 타는 것 같긴 한데 오히려 그래도 추운 날씨가 좋아요 자 그러면 골라봅시다 세상에 겨울이랑 여름밖에 없다 겨울이 어떤 정도야? 초추운 날 그냥 매일같이 추위 한국에서 겪을 수 있는 추위? 거의 시베리아 시베리아야? 시베리아고 여름은? 여름은 적도 적도야? 땀이 줄줄 나고 에어컨도 없고 아 나 시베리아 나 완전 시베리아 아 시베리아? 너는? 넌 적도야? 아 되게 고민되네 에어컨 없어 선풍기 없어 히터 없어요? 히터? 아 히터 없다고? 없냐? 없어 아 없어야지 히터 없고 모닥 구름 필수 있나요? 모닥 부필 수 있지 모닥 부필 수 있으면 근데 여름에 부채 사용하는 가늠 아 부채 사용가네 부채 사용가네 부채 사용가는 얼음 먹을 수 있음 아 얼음 먹을 수 있다 아 근데 습하니까 저는 겨울로 하겠습니다 시베리아 시베리아지 시베리아지 아 뭔소리여 아 뭔소리여